నమస్కారం, సిటీ న్యూస్ తెలుగుకి స్వాగతం. బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం ఒడిశాకి దగ్గరగా వాయువ్య బంగాళాఖాతంలో కేంద్రీకృతమై ఉందని వాతావరణ కేంద్రం తెలిపింది. మరోవైపు దీనికి అనుబంధంగా సముద్ర మట్టానికి 7.6 కిలోమీటర్ల ఎత్తులో ఉపరితల ఆవర్తనం కొనసాగుతూ ఉంది. వచ్చే 24 గంటల్లో అల్పపీడనం మరింత బలపడే అవకాశం ఉందని వాతావరణ శాఖ పేర్కొంది. దీని ప్రభావం వల్ల ఉత్తర కోస్తాలో చాలా చోట్ల వర్షాలు, దక్షిణ కోస్తాలో వర్షాలతో పాటు 1-2 చోట్ల అతి భారీ వర్షాలు కురుస్తాయని వాతావరణ కేంద్రం డైరెక్టర్ సునంద తెలిపారు. తీరం వెంబడి గంటకు 45 నుండి 55 కిలోమీటర్ల వేగంతో బలమైన గాలులు వీస్తాయని, సముద్రం అల్లకల్లోలంగా ఉంటుందని, మత్స్యకారులు వేటకు వెళ్లొద్దని సూచించారు.